중간에 저렇게 떠 있는 벽걸이 에어컨 같은 경우에는 첫 번째 폭을 잡을 때 스타트를 저 끝에 에어컨 벽에 딱 걸리는 위치를 잡아서 가재단을 해서 하나, 둘, 셋, 넷 이런 식으로 해서 가재단을 먼저 해서 스타트를 잡은 다음에 이렇게 넘어와서 에어컨 자리에 한 10cm 정도만 넘어가게, 그 다음에 온장 넘어가서 디귿자로 작업, 위에는 부속, 이런 식으로 하면 됩니다.